ও কিতা কস বেটা, নাবা নাবির মাঝে কান্দাই আইবা। ও গাঁও সারাই মাতামাতি করতা, তোমার তান দুইজনর লাগি বেমার আইবো গাঁও। তাহলে ফোন করো আরে, আটকা না। ফোন করা লাগতো না। উবাও, উবাও। দুবলা কি করবা? কি পচা গন্ধ অইছে অতদিন থাকিয়া। ও কিতা করলে? কিতা করলে ও খাম খান? আত ধইলায় নি তুমি? ওই, ওই, আত ধইছি। ও কিতা কও, তোমার ঠাইয়ের লাগে না, আত পুরা গন্ধ অই যাইবো, রক্ত। তুই বেটা লেফটিনো গেছি, আত ধইতাম না। ও আর এক মাত নেই, লেফটিন গেলে আবার আত ধোয়া লাগে নি? আমি তো এই 6 মাস হিসাবে লেফটিন করছি। তোর খবিস, তোর খবিস, ইতা কিতা কয়, লেফটিন করিলে বুলে আত ধোয়া লাগে না। ইয়ে দে, শুন না বাবা, হুন, ফুবর বন্দর জাগা এক পাওয়া দিমু চাচা। আইজকুর লাগি চাচারে মাফ করি। না, মাফ নাই, জাগা জুগা লাগে না। কিওর বেটা জাগা? আস্তা গতরো গন্ধ অইতাছে গিয়া। হালা বাইক ভাই বাদি। গান্দা গন্ধ করে। এ দে, বাবা, আমার বাইঙ্গন গুতারে ছাড়ো, ছাড়ো, ইগুতা নিমুনি, ইগুতা নিমুনি, ইগুতা শেষ করি। ইগু নিমুনি দই লিছে ফুরকি, দই এখন হুকাই। আল্লাহ, দই দই ইতা কিতা কয় দে। নিমুনি ফুরকি দই লিছে। খোদার কসম বাবা, খোদার কসম খাই নাইলুম। তোমার গতরো বারোটা গন্ধ অই গেছে। ই কিতা তুমি কইছো রে ভাই, 1 মাস 19 দিন অই গেছে আইছো না। আস্তা গতরো কি পরিমাণ গন্ধ। আমরা সাবান আনছি না ভাই, মাফ। এ দে, এ দে, ও বাবা, হুন, হুন, এ দে। ই পানি, তাইয়া পানির মাঝে নাইয়া কিতা, মন, দিল সাফ থাকলে বেটা নাবা লাগে না, আমি পাক পবিত্র আছি, আল্লাহ দিলে। ও বেটা। আমি পাক পবিত্র আছি। কত আরাম লাগে আগুন দিলে, নি? আগুন দিলে। আমার দারুণ দেখিয়ে যদি দেখে, দেখে তো রে। মাকে এই বেটি, মাথা এই বেটি দেখে, এই বেটি কে আমরা দুইশো করে মারি ফেলাই দিই। কোনো টান মারি ফেলি, কোনো মারি। আল্লাহ পানি মারি ফেলি। পারতো না, পারতো না, পারতো না, মোবাইল, মোবাইল দে। তো আজকে কাজ করিয়ার এই কনসেপ্টগুলা নিয়া, মানে খুব ইন্টারেস্টিং একটা কনসেপ্ট, যেটা ঠাকু ভাইর মাঘ মাস সেকেন্ড পার্ট। তো আমরা সব টিম মেম্বার সব আছইন, এখন বর্তমানে চলের আপনার বিরতি চলের, মানে টিফিনর বিরতি আর কি। তো ক্যামেরার পিছনে আছইন প্রত্যাদিনর ন্যায় আমরা শুয়ে, তাই কিন্তু আজকেও মনে হয় টক্কাই দিবা। আমি দেখতে পারবো, দেও, আমার কাছে দেও, ক্যামেরা দেও। যাবো, বো, বো, তুমি বো। তো শামস কিন্তু তাইন কিন্তু অ্যাকচুয়ালি খিচুড়ি পাইয়া তাইন আর দিন দুনিয়া সবটা ছাড়িচ্ছইন। হ্যাঁ? কিছু কও। খিচুড়ি বেতালা মজা হইছে, ও শেষ। ও শেষ না। আপনি কিছু কইন? খিচুড়িটা খুব ভালো লাগছে। আমরা খানিক আপনি ইয়ে করেন। আচ্ছা। মামা, আপনি কিছু কইন? একটু জাল লাগে, আর কিছু নাই। ও হুনো, ই বেটার মুগ্গা। ও একটু জাল আছে। আর ও মনে মনে কইয়া যে আমার খিচুড়িটা শুয়ে খাও। তুই খা। ওই, না, আমরা শুয়েলটা অতক্ষণ আসলো ক্যামেরার আড়ালে। মানে পরিশ্রম তাই করতে। সারা খাইয়া আর আমার লাগি তুলা রাখছো। খাও, খাও, খাও। পরিশ্রম করে করিও না। আচ্ছা, তো বিষয় হইল গিয়া, মনে কররা মনে হয় এরারে কিছু খানি দিছি না, কিন্তু বিষয় ইলাখান না, এরা খাইলিছইন, খাইয়া তাল খালি করিয়া রাখছইন। এরপরে পাশাপাশি এক্সটার্নাল খাবার আছে আরো। ও দেখো কা, এগুলা এখন রেডি হইব, এরপরে খানি হইব। মানে আমরা শুটিং আইলে অর্ধেক দিন আমরা খাওয়াতো যাই গিয়া, বিশেষ করে দিদি একটু বেশি খাইন। আসলে আমার তো মানে কি কইতাম, খানি সম্পর্কে কইবা না নাটক সম্পর্কে কইবা? কি সম্পর্কে কইতাম? প্রথমে নাটক সম্পর্কে কইলাও, পরে কইবা খানি সম্পর্কে। নাটক সম্পর্কে বলতে নাটকটা তো ঠাকু ভাইর মাঘ মাস। ইয়েস, ঠাকু ভাইর মাঘ মাস, খাটাস ঠাকু ভাই, যে অরিজিনালি স্নান করে না হয়তো কিবা। আজকে এটা নাটকের মাধ্যমে দেখা আর হে লাইফস্টাইলটা তুলিয়া ধরছে, যেটা হে পুরা ঠান্ডার সিজনেই স্নান করে না। আসলে বিষয়টা হইল নাটকের প্রমোশন করতে গিয়া বাসটা ঠাকু ভাইরে দেওয়া হওয়ার বিষয়টা হইল না, তো দেখতে লাগে নি কিতা আমি কিতা স্নান করি না, হ্যাঁ? এরকম ওই বিষয়টা। যেটা সবাই দেখবেন, খুব মজাদার এটা হইব, মানে হইতাছে আর কি। তো ওই দেখুন, ওই দেখুন, ওই দেখুন। খাইতে খাইতে ওবার খানি লুকাইয়া খানি ওর, দেখছইন নি? দেখছইন নি? কলে কলে বাইর করিয়া লইয়া গেছইন গিয়া, হ্যাঁ? ওই দেখুন। দাদা? অ্যাকচুয়ালি অখন মানে ঠাকুভাইর মাঘ মাস নাটার কনসেপ্টটা খুব ভালো কনসেপ্ট হইছে, আপনারা তো অবশ্যই দেখবেন। এটা রিকোয়েস্ট আইছে সেকেন্ড পার্ট বানাইতে, এটা প্রথম আগে একটা পার্ট আছিল, সবে রিকোয়েস্ট করছে সেকেন্ড পার্ট বানাইতে লেগে, এর লেগে সেকেন্ড পার্টে কাজ করা হওয়ার। এরপর আরেকটা নাটকের পাশাপাশি আরেকটা নাটকের কাজ চলতেছে, এটাও খুব ইমোশনাল একটা পার্ট নাটকের। আপনার এটা মানে এই যে শয়তান মানুষ থাকে যারা জায়গা সম্পত্তি দখল করার লিগা, এই টাইপে আর কি। আমার এখানে রোল হইছে কি, আমার হইছে কি তহসিলদার রোল, যেটা আমিও শয়তানের পার্ট নিছি। আগে তো সবসময় ভালো পার্ট দেখছেন আমারে, ভালো মেম্বার টেম্বারের পার্ট দেখছেন। আজকে একটু মানে অন্য ডিফারেন্ট। ডিফারেন্টে, হ্যাঁ। মানে আমার পার্টটা, তো আশা রাখি ভালো লাগবে আপনার সবাই। সবাই দেখবেন, আমরার পাশে থাকবেন, চ্যানেলটি অবশ্যই সাবস্ক্রাইব, লাইক করবেন। অতটুকুই আর কি, বাকি তো ব্লগের মধ্যে আইবো আমরার ছোট ছোট পার্ট, এটাও অবশ্যই দেখবেন। ইয়েস, সবাই দেখবেন, আমাদের সাথে থাকবেন। বাস। ওকে, ধন্যবাদ। ও কথা হইছে, হে, আমি তো খানিত করে পড়ি গেছি, বুঝছইন না নি বিষয়টা? কারণ আমারে থইয়া খাইলিতরা সবে। আর ও কয় নম্বর চলের? চাইর। ইন্না লিল্লাহি, ও চাইর, আল্লাহ। আমি কিন্তু প্রথম 1 নম্বরও কিন্তু। আচ্ছা, আপনে হাছা হাছা কইন যে আজকে রোজার মাঝে কয়বার খাইছইন? আজকে রোজার মাঝে? শুটিং ভাই। ও আমি খিচুড়ি খাই আর একবার বাতির বাড়ি গিয়া চা বিস্কুট খাইছি, আর ডিম আমলেট দিছি, আমলেটটা খাই আইছি। ও চিন্তা করছইন নি? আমরা সবরে থইয়া কিন্তু খাইছইন। আর ই বেটা তো আপনারা দেখাইলাম, কিলা লুকাই লুকাইয়া পকেট থাকি আত দিয়া আনিয়া খাইরা। ই বেটারে চাই ভাগ করি খাই দিতাম, আমারে ভাগ করি আর খাইতে পারে না, আমিও ভাগ করি খাই দিই। হ্যাঁ, ও চিন্তা করছইন। শামসে কিন্তু কেউর লগে কুনু মাত নাই, তাইন কিন্তু খালি খাওয়া নিয়াও ব্যস্ত আছইন, কারণ খিচুড়ি তান ফেভারিট। আমার অই গেছে, পেট ফুলি গেছে, গলার গেছে আইছে রে ভাই। আর জাগা নাই, খিচুড়িও নাই, জাগাও নাই, শেষ। ও, খুশি লিছো নি? না, এর বাদে মাত দিলে আমার হাতটা নিয়ে গেছে। আমার লাগে না হলে ও জানে আর কিতা টিফিন রেডি করতা। আমি বলছি, না হলে দুইটা মুড়ি আমার লগে রাখবার মতো রাখবা। ও চিন্তা করইন, ও চিন্তা করইন। মামা কিন্তু অ্যাকচুয়ালি সবসময় খানি নিয়াও তখন ব্যস্ত। খাজো পানি। আমতলা বাড়ি। ডালমুটটা খাইছি, সম্ভবত আসামের প্রোডাক্ট এটা, আসাম থেকে তারা এখানে আনে। আমি ধর্মনগর খাইছি না এই ডালমুটটা, খুব মজা লাগে আমার। Heavy tasty. দেখ, আমরা নিচে পড়ে। আমরা খুব গরিব। ইটা গুয়া। আসলে গুয়া ওই তো তেমন খাই না আমরা আর কি। তো ও হিসাবে আর কি, ওগুলা খাই দিয়া দিছে, মায়া করে কিছুই না। এখানে মইর বাড়ি আর কি, মইর বাড়ি, মানে মাসির বাড়ি আর কি। ও মই করো ভাই তারও ভাত। আর ও মামাই, মামাই, আমরা আর কি। তে ও বিষয় হইলো কি আর কি, গুয়া দিছে মায়া করি, কতটা খাইলাম, খাইয়া এখন গুয়াও খাইয়ার। আমরা কইনা বেটিরে দেখাও না, তাইন পানি খাইতরা। ওই, আইছি, আইছি বাবা। লাগছে মরিচ খাইয়া। দাদার আজকে বড় জ্বালা। আর ওর তোমার বাইক না। চলো, চলো। না, না। মরগুর ভাই, মরগুর ভাই। তাই মরছো যে কামড় মারছো। ও দেখা নি আপনারা। বেকম। ও, বহুত বড়। আচ্ছা। ও, তোমার ঠাকুমা একটু আমাকে হারাইবা। ইটা তেমন খাই না, আগর লাখান আরাম পাই না, দাঁত নরম অই গেছে তো, বিসমিল্লাহ কইয়া জরা খাই মায়া করি। আরে বিয়ার কাজ। হ্যাঁ। ওটা বিয়ার কাজ। ও, নাতি একদিন বিয়া। ও আপনার সামনের মাসের 13 তারিখ, ফেব্রুয়ারি। পাইবা ভিডিও, পাইবা ইনশাআল্লাহ, যদি আল্লাহ জানে, হায়াতে রাখইন আমরারে, পাইবা। আর যদি বেমার আজার থাকি, তে আর কিতা করবা? কিতা করবা? ও, বিয়ার দাওয়াত আপনারা সাদা পাইবা। আমি যদি নাও খাওয়াইতাম পারলাম, একটু করে দেখতে যাইবা, দোয়া দিবা। ও নাতি দিয়ে আর নাতি বউ, বুঝলেন নি? আর বুঝলাম। কও। ও বা। তুমি খাইছো নি রে বাবা, বাবা? ওই, খাইছি রে বা, খাইছি। আচ্ছা, কেন? কেন? তো ছোট, ওই, ছোট চলো। যাই। ও রাখি দাও।